美国史上规模最大的消费者隐私案，脸书达成和解，将支付6.5亿美金，换算约新台币185亿元的和解金。伊利诺州用户提出集体诉讼，指控脸书未经同意就利用照片标记功能来收集用户生物特征图像，而官司打赢，高额和解金扣除律师费和行政费用超过142万用户，每人可分得200到400美元不等的赔偿金。This AI technology is looking at what it's looking at the unique features, so it learns to ignore things a little bit like the beard and focus on the features that stay the same across different age. Wow.Oh my God. Is that you? That photo is me. 除了美国，脸书也违反南韩个资保护法，在2012年5月到2018年6月这段期间，未经同意就擅自将至少330万用户的个资提供给其他公司。韩国个资保护委员会对脸书处以67亿韩元（约新台币1.7亿元）的罚款。这不但是委员会自今年8月成立以来首次针对脸书开闸，还指出脸书故意提交虚假或不完整资料，妨碍调查。Our consumers at risk because of some of the high-profile problems Facebook has had with its data.社群网站数据分享带来隐私担忧，资安根本问题没有保护，漏洞疑虑难消除。三立新闻陈思伟报道。